আমার বাবায় নানি, আস্তা গাউরে খাইও নানি, পানি খাইতায় না। তুই না তো দুই জেঙ্গার উপর। তুমি ইতা কিতা লাগাইছো ইয়ার্কির মাত, এ? নষ্টামি করতে সীমা ছাড়িছো। আটো বাড়িত আটো। বাড়িত আটো। নষ্টামি নায় রে, এখান কথা। আর কথা তুই তো। ও তার লাগিউ তো কই, বাক বাকুম বাইরা, মাথায় দিয়ে টায়রা, বউ সাজিয়া আজকে সর্বে সোনার পালকি, মাইলে নেউলি, এই, ওগুর লগে ওতা নি। তে আমার কাছে চাঙ্গা বইলে কেনে, কইলে নু যে বালা তুই। আমি ইনো কিতার লাগি যাই, তুই বুঝতে নাই, বুঝছো, দেহি বুঝ অইছে না। আমারে তুমি বুঝাইতায় নি, আমারে তুমি বুঝাইতে বা নামো, বা নামো। ওগুন বেচারা নি, সকালে আমার টেকা দিস, তুই নিবে অর্ধেক, আমি অর্ধেক। আমি ভাই আইসক্রিম খাইছি না, বহুত দিন অই গেছে। তোর তো, আয় বাবা, তোর নিজে বদমাশ, এই, তোর তো, এই, এই, তার হুয়ারে বন্দা রসিয়া, রসিয়ান বান, বান। এটা বুঝো। ও মনাই, কিতা রে, তোর রাগ গুছা উঠে না, দেখলে নি কিতা রে? উঠিস তো নি। ওরে বুঝে, আমার রাগ গুছা উঠে না। ওই, ওই, উঠে না, রাগ দেখি। বাবা, এই, দেখিছে। কিতা, এই, এই। ও দাদা, যাও কি? যাও কি, দেয়ার কি? যাও কি? যাও কি? যাও কি? দূর হরি যা। তোরা যেন ভাই, আমি বেঙ্গল লাগান উষ্টা মারি মারমু। আমি মন্তাজ আলী, গুলাম বাচ্চা, গুলাম বাচ্চা, মা ঠিক করো, যাও। এ, গুলাম বাচ্চা, সরি যা, সরি যা, কইয়া দিলাম, ও। না। সেঙ্গেও যায়, বেঙ্গেও যায়, কইয়া ফুটি তাই নু যায়, নখন দেখা যায় টেনাইয়ে দারকিন্দায় উজাইরা। উঙ্গা টেনাইর ঘরে টেনাই, আমি মন্তাজ আলী হে। আতো লাঠি থাকলে এক গাল বাবার থাকে, থাকে। ওই, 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 বাবা। সরি যা। আমারে মারতে দে। ওই রে, আমার বাবায় নানি, আস্তা গাউরে খাইও নানি, পানি খাইতায় না। তুই না তো দুই জেঙ্গার উপর। ও মনাই, দেখলে নি, তারা বাপ পুতে কিলান উজার, কিলান রাগ অইছে, আর তোর মাথাত কিতা এক জোড়া বুদ্ধি নাই নি রে, তোর রাগ উঠে না নি? বাবা, আমি তো তুমার এখান পাগল নায়, বুঝছো নি? তুমার তো এখান তুমি পাগল অইতাম, তে তারার লগে অত সময় কুস্তি ধরিলাম মানে, বুঝছো? ওই যে, ইতা পাগলামি করিও না বাবা, খবরদার। আগে আল্লাহ বাদে নিরাইবো, চাচা, যাও কি তুমি? বাতি যা হুন, তুই যে খালি কুদাম কুদাম কররে, তোর বাপে কিতা করছে? কিতা করছে না আমার বাপে? তোর মা মরা বাদে, ওখানে লেন্ডাই কি আমার বাড়িত আমার বউর ভাই কি জিগি দে, ওখান থাকি তার লাগি কইলা বাতি জানাইলে তোর সামনে তোর বাবারে গিলিয়া খাইলুম, এক গল্লাস পানি মন্তাজ আলীয়ে খাইতা নায়, বিশ্বাস করো কসম। নাউজুবিল্লাহ, চাচাজি, ইতা কিতা কও আহি? আমার বাপ অত বিজাংড়া অইছে নি বাবা? আমার মাইজি মরার কতদিন অইছে, এর মাঝে তুমি নষ্টামি শুরু করিচ্ছো। এ? তুমি তো বাবা, ইতা তো ঠিক করছো না, তুমার গেছে কিতা আশা করছি না, তুমি তো নষ্ট। তুমার ভবিষ্যৎ অন্ধকার বাবা। এই আগে আল্লাহ বাদে ওখানতা কও চাইন, কিতা লাগি কুনু কারণে তারা বাড়িত গেছো? ইতা বুঝতে না। তার বউ অইলো গি আমার সাবেক প্রেমিকা। হে আমারে কালা দুমা দিয়া জাদু করি আমার প্রেমিকারে বিয়া করছে। ও বা, হুনো চাইন, তুমার কান্দাত আমি, আমি তুমার ফুয়া, ওতা মাতরায়, তুমার মুখে দি ওতা সাজে নি? ইয়ার্কির মাত? অতদিন বাদে তাইর কথা আখতা আমার মনো অইছে। ওর লাগি আমি গেছি, আমার দরকার বাবা, আছে। আর কুনু দরকার নাই। ও বা চাচা, যাও গি, তুমার আল্লার বায় চাইয়া। তুমি যাও বাড়িত যাও। বাড়িত যাও, টইবা চাইও না। একবার তা দিলা। দে, দে, একটা বার আমার গেছে দে, তারে একবারে বউর নাম বুলাইয়া দিলাইমু। নষ্ট, নষ্ট কুবালি। বুড়া অইয়া যাইবো গি, খাইবা দুয়ারু দিন গাতো, এখনো তার শখ মিটছে না গা। নষ্ট রে ভাই। নষ্ট বুড়া কুনা না। ওই বাবা, আমার খালি একবার তা জানো না, আমি কামড়ে তোলা মাই। তোলা লামাই দিবি। ও বা চাচা, যাও গি রে বাবু, তুমি যত মাতিবায়, অত তুমার শরম, আমরা মাতলে আমরার শরম, বুঝছো নি? আমি কইরাম, আর যুদি তুমার বাপ যায়, আল্লাহ কা কসম, আমি শশীর লগে বান্ধিয়া মারমু। দুনিয়া থাকি তারে উচ্ছেদ করমু। এতে আমার লাগি জেল, জুলুম, ফাঁসি যুদি অই যায়, অই যাউক, আমি মন্তাজ আলী রাজি কইয়া দিলাম। দেখছো, ওই এক তুমার লাগি কথা আমার। মান ইজ্জত নাই, দেখছো? ওই এক কথা আমার। ঘাটে ঘাটে বেইজ্জত করা বুড়া বয়স। আগে করতা চুরি, চুরামি করতা, মাইনষে আমারে বেইজ্জত করতা, আর অখন লাগছো ওতাত নানি? ছি, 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 ছি। আত্মাটা চরিত্র। শয়তান রে, শয়তান। সাফ সাফ কইলাম। আর যুদি বাড়িত যায় না নি? পালঙ্গর পায়াত নানি বান্ধিয়া নানি কামড়ে তোলা লামাই। তোলা লামাইবার আগে কম্বল ফাটাইমু বাড়ি। আইয়া। ও মনাই, সোনা ফুতনুর রে বা, রত্নাগুতারে আমার লগে একটা মিনিট মাতার টাইম খান্তা দে রে বা, ফুত আমার পুরানা প্রেম, তাইর লগে আমার পুরানা প্রেম শেষ। বিচারি অখন আরক বেটার বউ, কত বড় ফুয়া, দেখরায় না নি? তুমি ইতা কিতা লাগাইছো ইয়ার্কির মাত, এ? নষ্টামি করতে সীমা ছাড়িছো। আটো বাড়িত আটো। বাড়িত আটো। নষ্টামি নায় রে, এখান কথা। আর কথা তুই তো। লইয়া যাইতে পারতে নায়। হে তো উফতা বাছুর। হে উফতা বাছুর। হে তার বউ খাইয়া, অখন তার আমার বউ খাইয়া আমার সংসার নষ্ট করতো। উঙ্গা অলক্ষীর অলক্ষী। কুরসি মুরগি থাকি আরো বাদে। ও মনাই, কিতা রে, তোর রাগ গুছা উঠে না? দেখলে নি কিতা করে? এ? উঠিস তো নি। ওরে বুঝে, আমার রাগ গুছা উঠে না। ওই, ওই, উঠে যা, রাগ দেখি। বাবা, এ? দেখিছে। কিতা? ও চাচা, যাও গি? যাও গি, দেয়ার কি? যাও গি? যাও গি? যাও গি? দূর হরি যা। তোরা যেন ভাই, আমি বেঙ্গল লাগান উষ্টা মারি মারমু। আমি মন্তাজ আলী, গুলাম বাচ্চা, গুলাম বাচ্চা, মা ঠিক করো গি যাও। মা ঠিক করো। তোমার মা তুমি ঠিক করে। মা ঠিক করো গি যাও। ও মনাই, আমি ইনো কিতার লাগি যাই, তুই বুঝতে নায়, বুঝছো, দেহি বুঝ অইছে না। আমারে তুমি বুঝাইতায় নি, আমারে তুমি বুঝাইতে বা নামো, বা নামো। তুমি আমারে বুঝাই লাগতো না, তুমি কোন কারণে যে আমি তো বুঝলাম, বুড়া কি বয়সে তা কররায় না নি? বন্ধ কর। হ্যাঁ? বাপে হুরুতাইন্তরে কুলো লয়, অখন দেখি তুমি বাপরে কুলো লইছো, বিষয় কিতা? বিষয় আর কিতা অইতো? সগাইট মুরগ গাই গারাউনি, মনাই মিয়ার জানো শান্তি নাই। আমার বাবার পাও বেদনা করের, বিষ বেদনা লইলছে পাও, বুঝছো নি? ও লইছি কুল্লো, সমস্যা কিতা ইখানো? না রে বো, বিষয় তো একটা নায়। একটু আগে দেখলাম তাইন টেং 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 করি আটরা, ইনো অন্য কিচ্ছু আছে। ইনো আছে, বউততা আছে। মন্তাজর বরুঙ্কায় আমি একবার চাইলিছলাম, এর কারণে উল্টা পাল্টা করি আমার লগে বেজাল লাগাই বাবা, দিছে। আগে আল্লাহ বাদে নিরাইবো। মুখো তালা মারো, উল্টা পাল্টা মাত মাতিও না। আর খালি তুই কই যে যাগি রে বা সোনা, বুঝছস নি? এ না না খা দিগলা মাত শুনিয়া তুই কেন আর ঠাটা ফালাইস না, যাগি। বুঝিলাইছি রে বো সোনা, সবতাউ বুঝিলাইছি। মন্তাজ আলীয়ে নানি কালা দুমা মারিয়াউ তুমার বাপর প্রেমিকারে মন্তাজ আলীয়ে বিয়া করছিল। আর অউ তাইন আগর লুভ নানি, লুভ সামলাইতে পারইন না, অউ লুভে যাইন আর কি, বুটকি বাটকি মারইন। এই ঠিক কথা কইছো তারস আলী। এই কালা দুমা মারি আমার সাবেক প্রেমিকারে হে শুভ বিবাহ করিয়া। যাও রে তুক, যাও রে তুক, মনে অলান কইরা বাবা, তুমারে বারবার উঠিয়া কইলাম নি, আগে আল্লাহ বাদে নিরাই বইতায়। কুনু জাত মাত মাততা না, তাইলে কেনে মাতো তুমি? সগাইট মুরগ গাই গারাউনি কইলাম, হে? তুমি মাতিয়া নি, একটা মানষে কয় না নি, মাছ মরে লেঞ্জে আর মানুষ মরে মুখে, তুমি অলান অইগেছো, বুঝছো নি? মাইজি দুনিয়াত যখন আছলা, তখন একটা দিন গেলা না তুমি। মাইজি মরতেও তুমি অখানো যাও, কারণ কিতা? কারণ রে বাবা, ইনো একটা আছে, তুমি বুঝতায় না, ই বুঝ তুমার অইছে না। ও কারণটা কিতা অখান তুমারে কওছাইন, বুঝছো নি? দুই দিন বাদে বাদে বেটার বাড়িত যাও, গিয়া বুলকা বুলকি করো আর মাইর করো বেটার লগে, অখানতা কওছাইন কিতা অইছে কারণ। ও বা, কারণ আমি কইরাম, আমার কথা হুনো। অউ যে মন্তাজ আলী চাচায় তানর সাবেক প্রেমিকারে যে কালা দুমা মারিয়া বিয়া করছইন নানি। আর এখন তো যে তুমার আব্বার নানি বউ মারা গেছইন, তুমার আম্মা, এরলাগি নানি তাইন মনো করো প্রেমর সুখ কাটাইতে পাররা না, পুরান প্রেমিকার গেছে গিয়া আর কি বুল্লুক বাল্লুক মারইন। বুঝো না নি বা, ইটিস পিটিস আগরতা। তারস আলী, তুমি পরার ফুয়া অইলে কিতা অইবো? তুমি বুঝছো, আমার নিজর ফুয়া অইয়া হে বুঝছে। ওই আমি বুঝছি না, আমি তো ফিডার খাই। অত মাত মাতস কেনে, মুখ বন্ধ। ওই কই যাইতে রে ভাই, তুই যাগি। না, না, যাইবো তেউ বা। দে আর কি, আমি তানে লইয়া বাড়ি, তুই যাগি। প্রেম মানে না বাধা। ওই রে বাবা, ও আমার ও ভাই, আও। টানে। ও টানে, বালা দিকে টানাই নিবো বাবা। বাড়িত যাই। বাড়িত আটো কইলাম বাবা, বিগড়াইও না আমার বাড়িত আটো। এক কাম কর তুই তা। আগে আল্লাহ বাদে বাবা। বাট, বাট, ও বাড়িত যা। ওরে ও বাবা, বাড়িত যাও। I love you. যা মালিক, ছি, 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 মান ইজ্জত কুনু কিছু নাই, ছি, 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 ছি। কিতা যে করতাম। নিমাই মুজি নারী, টিগায় বস মারি, তাই কুন্তা জানে না, বটলির বটলি কুবারি। বিয়ার অত বছর অইলো, টেনাই একদিন আইলো না। অখন কেনে গো টেনাই আমার বাড়িত আইতো? বলকে করা টেটর গুলি। আরে, মুখখান বন্ধ করে, তুমি মাইজিরে খাইলাই না। মাইজির ইনো কুনু দোষ নাই। হ্যাঁ? সব দোষ টেনাই বেটা। বন্ধ। খালি মূর্খ দেওয়ালে বন্ধ কর, এ রত্না। রত্না। জি। এ মাইলর হুড়ি, ও ভাই আয়। বটলির বটলি, ও ভাই আয়। দেখা যায়। এ, এমনি জাগা চিওয়া যায়। বালাইল্লাই কই দে, টেনাই কেনে আমার বাড়িত আয়, এ? আমি জানি না রে সোনা, তান কেনে আয় আমুকর দিন। আমি কিতা দেখছি নি? মাই গো সোনার মাই, দেখরায় নি? মাই গো মাই, তুমি লুকাইও না। আমি সবতা জানি, বেটা দেয়া সুন্দর, ওলা মুকুট দে, ওলা মুকুট দে। আর তুমি ফট করি দিনা, মুখ মরে মারি দিনে করে যা। হ্যাঁ, হাসানি। ও তার লাগিয়ে তো কই, বাকুম বাইরা, মাথায় দিয়ে টায়রা, বউ সাজে আজকে, সরবে সোনার পালকি। মাইলে নেউরি, এই, ওগুলো গো তানি। তে আমার তো চাঙ্গা বইলে কেনে, কইলে নি যে বালা তুই। আন্তাজি মাত তুমি মাতিও না। তুমি যেতা চিন্তা কররায়, ইতা কুন্তাও নায়। আমি যেতা চিন্তা কররাম, হকলতা হাছা। তুমার পুরানা প্রেম উতলাইয়া পড়ছে। তুই আর দেরি মাতিস না। তোরে দি আমার অখন সন্দেহ। মাইলর ঘরো মাইল কুবারি। ওগো মাইজি, ওগো মাইজি, বাবায় অত কষ্ট করি তুমারে বিয়া করলা। কালা দুমা ছাড়িয়া তুমার মতো বেটিরে বিয়া করলা, পাগল অইয়া। আর তুমি শেষ বয়সো ইতা করাইছো না, ঠিক না রে সোনা। বাবারে দেখা দিও না তুমি। আমার কথা হুনো, আমি বালাইল্লাই বুঝাইয়া কই। এ যদি আর আয়, তারে শেষির লগে বান্ধিয়া থইবা। শেষির লগে। শেষির লগে বান্ধিয়া থইবা, এখন একটা বাড়ি দিবা। হ্যাঁ। এর বাদে আমি আইলে তারে সাবুত করমু, দরকার অয় লগে তুমার মারে সাবুত করবা। ঘরো লইয়া যাও। তার লগে ঘরো লইয়া যাও। ও, যাও, করি যাও। লইয়া যাও ঘরো মারে। আরে, মাথা লাগে উস্তাদ, উস্তাদ আন তোমার। এ রে, এ রে। ওই দেখাই। বুঝবাই নিবে? বেজাল বেড়াই মারি। বুঝবাই নিবে বে? মুখে মুখে তর্ক করে। বটলির বটলি। বটলির বটলি, তুই আমারে জ্বালাইয়া খাইলি। আমার সন্দেহ, হে অতদিন আইলো না, অখন কেনে আমার বাড়ি আনাগুনা? মাইলর জাত অকল, মাইলর জাত অকল, আমার জাত নাই, বুঝবাইবো, বুঝবাইবো, হে আও, হে আও, কাটার ঘরর ভাটা, পাঠার ঘরর পাঠা বুঝাইবো। ও দেখবো না কিতা করো। এই, এই, এই। তোমার কুলো লইতাম নি আরো? লইতাম না। ও মনাই, হ্যাঁ? আমি আইও যা। তোমারে নু কইলে ইবাদে যাইতায় না, তাইলে ইতা করো কেনে? কিতা করলাম? আমি কিতা তোরে কৈফত দিয়া যাওয়া লাগবো নি? কৈফত দিতায় না নি? কেনে কৈফত দিতাম? তুমি যেতা কররায়, অতদিন মানুষর বাড়ি বাড়ি গেলে মানষে উঠিয়া কইতা, "কিতা মনাই মিয়া, তোমার বাপরে ওতা চুরির কাইছলত বাদ দেও বা, অখন বাপ বুড়া অইগেছইন, দুই দিন বাদে তুমি বিয়া শাদি করতায়।" অখন যদি আমি কইনা দেখাত যাই, তাইলে মানষে উঠিয়া, "কিতা বা মনাই মিয়া, তোমার বাপে তো বেটিন্তর মুখে চায়, মন্তাজ আলীর বউর লগে তোমার নানানতা।" না, মনাই, আমি একবার যাইতাম, ওই আমারে তুমি আর যাইতায় পারতায় না। আমি বিয়া শাদি করতাম কি করতাম না, অখান তোমারে কইলাম। মনাই রে, তুমরা একটা জিনিস বুঝরায় না, আমি তাইরে এখান কথা জিকা করার লাগি যাইতাম চাইরাম, কিন্তু পাররাম না। বাবা রে বাবা, আগে আল্লাহ বাদে নিরাইবো, বুঝছো? কুনু জাত নানি কথাবার্তা জিকানির দরকার নাই। অত জীবনর মাঝে তুমি কথা জিকাইলায় না, অখন কেনে জিকাইতায়? কুন কারণে? না, না, আক্তা ধরি একটা কথা মনো অইছে, এর লাগি তাইরে আমার টানের, তাইরে কথাটা কইতাম, কিন্তু তো পাররাম না। বিজাংরা মন্তাজ চাচায় কিতা কইছইন, তোমার কানেদি ফুতাইছে নানি? তোমারে যদি আর বেটা যদি বেটার বাড়ি কান্দাত দেখে, তাইলে পালঙ্কর পায়ার লগে বান্ধিয়া থইবো, বুঝছো? তুমি আগলস করিয়া নি বাবা, নিরাই বই থাকো, তুমি কুনু জাত উচ্চ বাচ্চ করিও না, আর তিন বেড়া লাগাইও না আমারেও। আমি গেলে হে আমারে হাত পাও বান্ধিয়া পালঙ্কর লগে রাখি দিবো, আর আমি কিতা তো ছুরি লাগাইয়া যাইমু নি, যে নিচুপ খাড়ই থাকমু। হে আমার সাবেক প্রেমিকারে কালা দুমা মারিয়া নিছে, বুঝছো নি? আমি একটা কথা জিকা করতাম করি, যে তো কইবো, আমি কে জিকা করবো? ও আল্লাহ, কিতা যে করতাম রে আল্লাহ, জমিন কান্দা ফাটা দিলে আমার মনাই মিয়ারে নৌকি তুমি। না। তুমি আল্লাহ নৌকি আমার জানে আর জারে না মাইজি গো। ও বিজাংরা বেটারে থুইয়া গেছো নানি আমার উপরে। অখন আমি কিন্তু অতিষ্ঠ অইগেছি মাইজি, আমি আর পাররাম না এন্ডে লইয়া। আগে আল্লাহ বাদে বাবা, তোমারে বারবার উঠিয়া কইরাম, তুমি নিরাই বও। তোমার যদি প্রেমিকা বেটি অইয়া থাকতো আর তোমার লাগি যদি মায়া অইয়া থাকতো, তাইলে তো বেটি বিয়া বইলো না, না তোমার গেছে বিয়া বইলো নে। আর আমার মাইজিরে যেহেতু তুমি বিয়া করিলাইছো, তাইলে অখন কেনে পুরানা কথা টানো? কুন কারণে টানো? আইজকে তো অখনো বদলাইছো না। এরে হুনো, টেনাই মিয়ার অত বাদ নেচার নাই, তাই আমার সাবেক প্রেমিকা আছে। আর আমার মা কিতা আছলা? তোমার মা তো আমার ওয়াইফ আছলা। ওয়াইফ আছলা না নি? আইয়ো, তোমার মায়ে জানইন আমার চরিত্র বিষয়। আমার মা তোমার ওয়াইফ আছলা, খুব সুন্দর করি উঠিয়া কইছো। আমার অউ কথার উত্তর যদি দিলাইতা পারো, অউ প্রশ্নর উত্তর যদি দিলাইতা পারো, তুমি যাইবায়গি মন্তাজ বেটার বাড়ি। কওছাইন হাজবেন্ড কারে কয়? হাজবেন্ড মানে কিতা? হাজবেন্ড মানে আবার কিতা? টেনাই মিয়া কিতা অশিক্ষিত নি? তাইন কইতা পারইন। হালা। কিতা কইলে? হাজবেন্ড মানে কিতা? হালা। তুমি মানুষ খুব বালা। বারোইয়া আর দিও না, আমি মনাই মিয়ারে জ্বালা, বুঝছো বাবা? তুমি আগলস করিয়া নি, আগে আল্লাহ বাদে নিরাই গিয়া বও ঘরর মাঝে। যাও ঘরো যাও। একবার তাই যাই। তুমি ঘরো যাও, তোমারে তালা মারি আছো যাইবা। এ আইও দি, জলদি আইও, জলদি আইও। যাও ভাই না। তুই তো পয়সা করলি। ওগুন বেশি আনা নেই। সকালে না টেকা দিস, তুই নিবে অর্ধেক, আমি অর্ধেক। আমি ভাই আইসক্রিম খাইছি না, বহুত দিন হয়ে গেছে। আব্বা, যদি জিগাই না, বুঝছস নি? দেখো, তুই আমারে দিছস, আমি নিছি। আচ্ছা, আচ্ছা, কি কয় না, কি কয় না? কিতা রে? আমার বাড়িত আইছস তুই চাউল চুরি? না বা, ও হে আমারে দিছে, আমি কেনে চুরি করতাম? না বাবা, এ রে, আমারে ফুতলাই বাতলাই করে, আমি চাউল দিতাম, ও আমি দিছি, আমি তো কুন্তা জানি না। কিতা রে? আমারে ফুতলাই বাতলাই। বাসির ঘরর বস, লক্ষ্মীর ফুয়া। আমি দিছি না। এ, লক্ষ্মী, লক্ষ্মী, আমি দিছি না বাবা। ইগুন কিতা? ও চাচা, আমি কিতা কইতাম বা, ইগুন কিতা? তোমার ফুয়ায় আনি আমার গেছে দিছে, ও আমি নিছি। তুমি যে চুর, ইখান আমার বালা ঠিকে জানা আছে। হেদিন অউ মফিজর ঘরো গিয়া তিনটা মোবাইল চুরি করলা, বাদে ধরিয়া তুমার কমরে উমরে বাড়ি আইলো। আর আইজ আইছো চাউল চুরিত, আমার ফুয়া ইলা দিত না, ইগু মন্তাজ আলীর ফুয়া, মন্তাজ আলীর লড়কা, ইগিয়ে ইলা দিত না তুমারে আগলা, তুমি উতলাইয়া উতলাইয়া নিলায়। চুরর ঘরর চুর, উঙ্গা বলকে খোলাপ টেটর ফুয়া, উঙ্গা শাকালাকা বুম বুমর ফুয়া কুবারি। এ রে, এ আফজল, তুই দি কুন্তা মাতস না বে, তোর আব্বায় আমারে কততা কইরা চুর উর ডাকরা, কইরা শাকালাকা বুম বুমর ফুয়া বুলি আমি। আমি কিতা কইতাম? তুই আমারে ফুতলাই বাতলাই কইতে আমি আইনা দিতাম, আমি দিছি, তুই আমারে মাইর খাওয়াইতে কর না নি? আমি তো কুন্তা জানি না বাবা। ওরে বেইমানের বেইমান। ও বা, আমি ইতা নিছি না রে বাবু, তুমার ফুয়ায় আমারে বুদ্ধি বাদ দিছে। আমি কইয়া কাম পাইছি না, আমি উত ফুলানোর ফুয়া, আমারে তো বাইয়া ধরছে না, তুমারে আমি আনতে দিতাম। তুই চুপ কর। তুই নু কইলে আইসক্রিম খাইতে? না, না, আমি কুন্তা কইছি না। অত মাত না হুন, তোরে আমি আইজ থাকি নিষেধ দিলাম। আমার বাড়ির 40 সীমানার ভিতরে তুই আইবে না। আচ্ছা রে বা, আইতাম না, না। যা কি নষ্ট করে। যা, যা, যা। তুই রে, যা, ভিজে দিয়া যা। দেখো না বাবা, কত বড় বেতমিজ, কত বড় বেতমিজ, আমারে বুদ্ধি দিয়া ওগুন কি দিয়া? খাইবে? এ আজব লীলার বুড়ি। কত বড় বেতমিজ। আজব লীলার বুড়ি, ও ভাই, বাড়ি যায়। কিতা অইছে? বেটাইন্তে আইয়া চাউল নি রাখি তুই কইতে পারস না, গুলামরে ধরিয়া গুলি লইয়া যা, তোরেও ধরবি। তোরেও ধরবি, যা। যা। তোরে যা। আমার ঘরো অলক্ষী লাগি গেছে রে, আমার ঘরো অলক্ষী লাগি গেছে, অগিও তার লাগি আইয়া অগিও। যাও রে বাপরা হুয়াইন রে, বাপরা হুয়াইন যাও রে। আমার ঘরো কুন টাটা পড়ছে আমি দুষ কিতা, হ্যাঁ? তুমার ফুয়ায় আমারে চাউল দে, আমি চাউল বেচিয়া তারে টেকা দিতাম, আমারে মারিয়া উড়িয়া। এ বেটা, আরো চলি, কার লগে মাতস না, মাথার সমস্যা আইলো, আগে আল্লাহ বাদে কথা নিরাই উবাইয়া। না বা, মাথার সমস্যা না। ও মন্তাজ চাচারে গাইলিরাম বা। বেটার কানে গাইলি, মুরব্বি বেটা, তোর বাপর সমান, কিতা অইছে, কিতা করছে তোর লগে? ও তো বা, ও যে বেটার ফুয়া সিধা এগু আছে না, আফজল, চিনে না কুনু আগাগড়ি আর খালি মাতে। হে আমারে চাউল দিলো, কইলো বেচিয়া না নি, আমি অগুন তারে টেকা দিয়া আইসক্রিম কিনা দিতাম, হে আইসক্রিম খাইতো। ও মা, কি আমারে চাউল দিছে না নি আতো, আর বেটা আইছে দৌড় মারি, আইয়া কয় আমারে বুলে চাউল দিলা, আমি চাউল দি কিতা করতাম কইছইন, অত বেটায় আমারে গাইলি উইলিয়া মারিয়া উড়িয়া পিটিয়া আমারে বিদায় করি দিলো অনে। আরো শালি, ভাইর কথায় রাগ গুছা করিস না, অভিমান করিস না, বুঝছস নি? কেউরর গেছে গিয়া বদনাম গাইস না, কিন্তু কথার লগর কথা অইলো গিয়া আগে আল্লাহ বাদে নিরাই খাড়ে এখান কথা বল। তোর মুখে চাইতে নি, কিছু সুর সুর লাগে, বুঝছো? আর বেটা যে কথা কইছে, এখান কিন্তু খারাপ পুরা কইছে না। তোর চুলে কাটিংয়ে আটা চলাই ফিরা সবতায় সুরউ লাগে। দূর বা, আন্তাজি আমারে একটা অপবাদ দিলাইলে। আমারে কিতা কও আন্তাজি চুরর লাখান লাগে? তুমার আব্বারে দেখছো নি? বুড়া অইগেছইন, খাইছলত ছাড়ছইন না। ওই, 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 আমার বাপর মাত মাতিয়া লাভ নাই। আমার বাপ টেনাই মিয়া যেতা কররা ইতা কওয়ার মতো না। তান জ্বালায় আমার মাইজি গেছইন গি দুনিয়া থাকি, আল্লায় যেন আমারে ইনতা গিয়া নি, আমি বড় শান্তি পাইলাম অনে। বেটার জ্বালায় আর আমি মনাই মিয়া সহ্য করতাম পারাম না, বুঝছস নি? তান মাত কথা মাতিয়া লাভ নাই। তান যেতা কররা মানুষ সবতাউ তো শেষ। দুই দিন বাদে যাই নি ইবা চাও, কিতা অইবো আল্লাহ পাক রব্বুল আলামিনে জানইন। আগে আল্লাহ বাদে বাবারে ঘরো বইতে হারাইয়া নিরাই ভাবে আনি তালা মারি থুইয়া আইছি। একমাত্র মানুষ বাঁচাইতাম। ও বালা করছো রে বলে। মন্তাজ আলী দেখছো নি, যে রাগুয়াল মানুষ, যুদি তুমার বাপরে বান্দিয়া থয় না নি, তুমার ইজ্জত ই বেটার বেটিও বাদ। বেটি তো হায় না, তুমার বাবা গেলে নি। বুঝছি তো বা, মানে তারার তো দুষ নাই নি, ধরলাম দুইজনর দুষ, কিন্তু মন্তাজ আলী কেন বুঝবো নি? ঠিক আছে। মেসেজ আইছে মনে হয়, মানে টেকা উকা আইছে নি ভাই? শালার অফিসর খাইয়া কাম নাই, খালি মেসেজ আর কল, আমি মেসেজ আর কল, আমি মনে করছি মনে হয় টেকা টেকা আইছে। কই না, ওই না দেখিস, বালা দিন ফাঁক। ও ভাই, ও আসল কথা আমি কইতাম আছলাম তুমারে। কিতা? তুমি ও বিয়া শাদি করছো না, বুঝছো নি? তুমার আব্বায় যে ইতা করইন, বাদে নু বদনামে পাইলিবো বাবা। ওই, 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 ওটার লাগি তো, আমি তো বিয়া তো করতাম চাই রে ভাই। যখন বাবার ওটা খায় খাইছলত নানি মনো হয়, তখন আর বিয়া করার ইচ্ছা যায়। এবার ইচ্ছা যায়, মরি যায় একবার ইচ্ছা। কারণ অইছে গিয়া, আমার বউ যদি ইতা যদি দেখে, তাইলে তখন শরম পাইলিবো। শরম? আগে আল্লাহ বাদে যাইতে কই আটি আটি। ও তো বা, যাইতাম কই, গেছলাম মন্তাজ আলীর বাড়ি। ও বা, তুমরা গাছর কাঠল উঠল বেচতায় নি? আর শালি রে, আমল জানা দইলে খাইছলত জানা মইলে, তুইও খাইছলতর মাত মাতিলে, বুঝছস নি? কার গাছো বুবি ফাকছে, কার গাছো লেচু আইছে, কার গাছো কাঠল আইছে, ওটা দেখবে গিয়া পয়লা টেকা দি ফুরাইবে। তুই টেকা দি নয় না, তাইলে রাইত দিয়া চুরি করিলছে। তোর চিনা আছে বে। অখন কার গাছর কাঠল চুরি যাইতে কি? দূর রে বা, তুমার লগে মাতলেও সমস্যা। আমি কইলাম উঠিয়া টেকা দিয়া যুদি বেচো তে আমি কিনলাম। বাস, আমরা নানি, পুবর বিছনাত একটা কাঠল আইছে। ইগুতা মুখা চাইস না, তোর আল্লাহর দোহাই, তোর চউখও বাদ, যে বাদ দিস আর জ্বালাইলাস, বুঝছস নি? ইগুতা নিস না, না অসুবিধা আছে। না, নিতাম না, এমনে টেকা দিয়া বেচলাম। না, না, বেচতাম না, যা কিছু। তো পুবর গাছ না নি? না, না, জানি না, কই যাগি, কাজে নিতে কি? কাঠল পাকছে। না, না, কাঁচা রইছে বাবা, যাগি। মজা অয় নি গাছর কাঠল? গেলে নি তুই? আচ্ছা। ও মন্তাজ আলী রবো। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। আগে আল্লাহ বাদে, ইগু তো খাইছলত বড় বাদে। দেখরায় নি? আমার বাবা এক খাইছলত, তুই আর এক খাইছলত। কেউ আছো নি ঘরো? এরে, ও রত্না। কই বে? ও রত্না। আচ্ছা ও ভাই, আমি তুমারে কতদিন না কইছি, তুমি আমার বাড়ি টেকা দিতা না। এর বাদে কিতা লাগিয়া? ইলা না তখন। তুমি না আমারে কইলে, তুমার লগে আমি দেখা করি। এই খাইবো রে, এই, এই, এই। তুমারে ইনো কতদিন বাবায় কইলাম, আন্ডার টিকেট আইতে না, কিতা লাগি আইছো? ও রত্না, সারে, বাবা, বাবা, একদম জবর ধরছি। এই, আমারে ছাড়ি দে, এ রত্না। তুমার কিনে যেতে হবে, বাবা? ধর, ধর, ধর। আয় বাবা, ধর। বিজা বদমাশ, এই, ধর, ধর, ধর। এই, এই, এই। তার হুয়ারে বন্দা রসিয়া, রসিয়ান বান, বান। এটা বুঝো। পিন্ডিরাম, মনাই, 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 মনাই। মনাই ভাই। ও মনাই। তুমার লুইসা বাপরে। ও। বদমাশ বেটারে ধরছি, বান্ধিলাম। ও বাবা, লেগে মারতো। ও, ও বাতিজা। ও তোর বাপ না আইয়া। তোর বাপ না শয়তানি ধরছি না আইয়া। মজা রে, মজাও বাবে। বইতে বইতে নানি চা খাইলাম তিন কাপ। মেম্বার ভাই কুন সময় আইতা? ওরে ভাই, তুমারে নু কইলাম, তাইন আইতে আইতে লেট অইবো, তুমি যাইতাগি, তুমি হুনো না কেনে? ও মাই, মাই, মাই গো। ভোট দিলাম আমি, ভোট দিলাম আমার চাচায়, ভোট দিলা আমার আম্মায়, ভোট দিলা আমার চাচি। আমরা 14 গোষ্ঠীয়ে ভোট দিয়া মেম্বার বানাইলাম, অনে আমি একটা বিচার লইয়া আইছি, আমি কিতা বিচার না দিয়া যাইতাম কিনি, হে? ও বা, তুমি কিতা বিচার লইয়া আইছো, অখন আমারে কইলাও, আমি তাইন আইলে কইমুনে। হে? ও কিতা কইলায়? তুমি কিতা মেম্বার নি? না, মেম্বারর বউ। তে মেম্বারর বউ অইলে তুমারে আমি কেনে কইতাম? আমি তো মেম্বাররে কই। তুমি বড় একটা মুসিবত বা সোনা। হ্যাঁ, মুসিবতর কিতা করলাম গো? আমি বইলাম, চাও খাওয়াইলাম, মেম্বার আইলে তো বিচার দিয়া যাইমুগি। এটা ফোন দেও না মানে, না ফোন নাই তোমার? ফোন তো আছে, তোমারে নু কইলাম অখন ফোন দেওয়া যাইতো নায়, তাইন জরুরি দরকারে বারইয়া গেছইন। ও মাই, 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 জরুরি দরকার কিতা খালি তাইনর নি? আমরার কিতা দোয়া দরকার লাগতো পারে না নি? তাইন মেম্বার অইছইন কিতার লাগি? আমরার সেবা করার লাগি। আমরার সেবা না করিয়া তান কাম তাইন আটাইরা। ইতা যুদি করইন, সামনর বাইন তাইন পাশ করবা নি? আমরা তো কেউ তানরে ভোট দিতাম না ইতা করলে। ও, তে আচ্ছা রে ভাই, তুমি বও, বিচার দিয়া যাইও। ও ভাবি, চা তো খাওয়াইলায়। ভাবি গো ভাবি, ভাবির হাতের চা যে মজা। তুমি যুদি না ওই যে লেম্বু টেম্বু দিয়া শরবত গুলিয়া দিতায়, আমার যে মজা লাগলো নে, খাইয়া আমি বড় তৃপ্তি পাইলাম নে, স্বাদ পাইলাম নে, বড় মজা পাইলাম নে গো ভাবি। কিতা রে, আরশ আলী? আসসালামু আলাইকুম মেম্বার। কি আমার বাড়িত কিতা ঘটনা? ও, এমনে আইছলাম, তে আর যাইরাম কি? ও, তুমি কই যাইতায়? কইলা নি বিচার দেওয়ার লাগি আইছো, বিচার দিয়া যাও। এই, হ্যাঁ? কিতার বিচার? বিচার? ও মেম্বার, কিতার বিচার? আরে মাবুদ, আমি কিতা কইতাম কিওর বিচার? তুই না বিচার লইয়া আইছস, কিতা বিচার? ক। অখন তাইনরে কও না, কিতার বিচার? চা খাইতায় যে তিন কাপ খাইলায়, অখন আবার কও শরবত খাইতায়। কিতা রে আরশ আলী? এই, মাগনা খাইতে খাইতে অখন আইছস নি আমার বাড়িত মিছা মাতিয়া বিচারর কথা কইয়া খানি? না, না মেম্বার, অউ দেখছইন না নি আপনে, গাঁও গেরামো না নি চুরি চামারি, এরপরে মারামারি, কাটাকাটি, হানাহানি, কততা বাড়ছে, মাই গো মাই। অতা ব্যাপারে না নি কিতা পদক্ষেপ নিলে অতা জানতাম আইছি, আর জানাইতাম আইছি কে কে চুরি করের না করের সবতা আর কি। ও, অখানোর লাগি আইছো? হুন, ই এলাকার ভিতরে কে চুরি করে, কে সাউদগিরি করে, ইখান মেম্বারে বালা করি জানে। চুরি বুরি তো হকলতা তুইও করো। ও, এক কথা কইলা নি। বুঝছি, বুঝছি। আপনার গেছে বিচার উচার দিয়া লাভ অইতো নায়, রুটির তেল বিচতো নায়। তে আমি যাইগি। বিচার আচার বালা করি করবা, নাইলে মেম্বার অইতে পারতা নায়। দেখছো তো, দেখছো তো কত বড় গফিয়া। তার কামউ অইলো অটা। ও বাড়ি যাইবো, হো বাড়ি যাইবো, ও দোকানো যাইবো, হো দোকানো যাইবো, গিয়া গফর ঠাকুর অইবো। গফ মারি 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 খাইয়া অউ মাগনা চলে, জীবন যাপন করে। তো মনে করো কিতা করছো তো সময় জানো নি? আইয়া কইছে তোমার কাছে বিচার দিতো। কয়, "ভাবি চা দেও, ভাবি চা দেও।" একবার, আবার কয়, তিনবার চা দেও। আরে, ইখান তার অভ্যাস। ভবিষ্যতে কুনুদিন যুদি আমার বাড়িত আয়, চা খাওয়াইয়া চার রকম দেখাইও না, নাইলে দেখবায় মাসো 30 দিন বাড়ির ফিচ ছাড়তো নায়। প্রত্যেক দিন আইয়া গফ লাগাইবো আর তোমার গেছ থাকি চা খাইবো। ও, আগে তো তারে আমি চিনতাম না, তার খাইছলত জানতাম না, অখন তো জানলাম। আর আইলে আমার সিগারেট লাগাইতাম না। অখন তো চিনলায়, হ্যাঁ? না চিনলে তো অইতো নায়, কারণ তুমি মেম্বার সাবর বউ। বুদ্ধি রাখা লাগবো, ব্রেইন স্ট্রং রাখা লাগবো। অখন তার দলো ফালাইলায় না কিতা আমারে? চা এক কাপ দিবায় নি? আটো করো, আটো, চা দিরাম। ওই যাও, বালা করি বানাইও, চিনি একটু বেশাইয়া দিও। আগে আল্লাহ বাদে, বেটারে উঠিয়া কইছি, নিরাই ঘরর মাঝে বই থাকো, তুমি কুনু কিচ্ছু মাতিও না। আমার কথা উল্টাইয়া তাইন যাইন। অখনো ফুয়া চিনছইন না, জানে আর জানেন না। সিলেট থাকি বাসো উঠমু, গোয়ালাবাজার অইয়া শ্রীমঙ্গল মারিয়া ডাইরেক্ট ঢাকা যাইমুগি। ও মনাই ভাই। কিতা রে? অততা চিল্লাও কিতা বা? আর মাতিস না, জান জ্বলিয়া আংড়া, বুঝছস নি? মনাই মিয়া কুন্দি দেবার ডাট্টা লাগি কুন জাগাত পড়িয়া থাকছইন। শেষ মরি যিবা, হায়াত থাকতে দম যাইবাগি, বুঝছো? যাইবো রে বো, যাইবো। তুমার বাপর যে খাইছলত নানি, তুমার বাপর খাইছলতে তুমার দম যাইবো রাস্তাঘাটো। ইটা আমি আগে কইছলাম রে বা, আমার কথা হুনলায় না, আরশ আলীর কথা কানো নেও না। ওরে ভাই, হাছা কথা কইছস, মনাই মিয়া নি হায়াত থাকতে মরি যিবা। মনাই মিয়ার নিজর লাগি নিজে অক সময় কান্দইন। মনাই মিয়া নানি অখন বিয়ার বয়স পার অর। বিয়া কুনদিন করতাম, হুরুতা মুরুতার মুখ কুনদিন দেখতাম, বুঝছো? বেটা যেতা খায় খাইছলত লাগাইছইন নানি, জীবনে বিয়া করতে পারতাম না, শেষ। মনাই মিয়া কপাল পুড়া, শেষ। নসিবো কিচ্ছু নাই, বউ বিনি কিচ্ছু নাই, শান্তি পাইতাম না তো। ইহকালও নাই, পরকালও নাই। আচ্ছা রে বা, তুমার বাপে অনে নয়া করি কিতা কইলো অখান কও। আরে ভাই, নয়া করি আর কিতা কইতাম, বুঝছস নি? আ করি না, অলকম দেখা যাইবো। মাইনষে কইন নানি একটা কথা, মনাই মিয়া, বনর আগুন সবে দেখইন, কিন্তু মনর আগুন কেউ দেখইন না। মনাই মিয়ার ভিতরে কিতা জ্বলের, একমাত্র মনাই মিয়া কইতা পারবো। আর কেউ কইতা পারতা না। বেটারে বারবার উঠিয়া কইছি, "বাবা, আগে আল্লাহ বাদে, তুমি ঘরর মাঝে নিরাই বও, তুমি বারা করা কুনানো যাইও না, মন্তাজ আলী বিজাংরার বাড়িত যাইও না, গেলে তিন বেঙ্গা লাগাইবা।" বেটা অখানো গেছে গি, অত মন্তাজ চা বান্ধিয়া থইছইন বেটারে। মানে যে সবতা শেষ, বিনাশ, নষ্ট। মজা লাগলো বা। আমি আগেও কইছলাম রে বো, তুমার আব্বারে সামটাও, সামটাও, দেখছো নি হালত? বেটা অনো যায় গিয়া বান্দা খাইছে, আমি রে বা অনে কিতা করতাম বুঝিয়া পাইরাম না। তুই আর কিতা করতে রে ভাই? আমার তো নিজরও মাথায় কাম করের না, বুঝছস? যায় আমার লোককান্তা। মাই গো মাই, না, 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 আমি যাইতাম না রে বো সোনা। আমি অউ যে সকালে গেছলাম। মাইর দর অইতো না বে, তুই মাঝে থাকবে না, আয়। না, না, অউ যে সকালে গেছলাম বা, বেটায় আমারে ধরিয়া কি পিটা দিছে, বাদে কইবা আমি জড়িত আছি। কে মারছে, বাবায় নি? না, না, মন্তাজ আলী। আল্লাহ, জানি না কিতা আছে কপাল। হায়াত থাকতে মনাই মিয়া মরি যিবা। যাও রে বাবা, যাও, যাও। তোমারে বাবায় বারবার কইলা, ই গালাত যাইতায় না। এবার দেখে নাইলা, কে নাইলা, বাবায় কইছইন তুমি আইলেও বান্ধিয়া থইবা। বান্ধিয়া থইবা না। এই, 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 এই। এরে ইলা ছাড়তাম না। আমি মন্তাজ আলী। বংশগত আমার আছে সম্মান। লাঠি আতো থাকলে একবার পাওয়ার থাকে। তার ফুয়া আওয়ার আগ পর্যন্ত তারে রাখতাম নায়। হে সম্মান নষ্ট। হে বুড়া অইছে নি? হে শয়তানি গর্দনাত লইছে নষ্ট। এই, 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 ও মনাই। এরে, মুরব্বি মানুষ, মারিও না, ছাড়ি দেও। ও মাই গো মাই, মা থাকি মাসির দরদ বাড়ি গেছে, কিওর ছাড়তাম? তার ফুয়া, তার নষ্টামি তার ফুয়ারে দেখাইয়া দিমু, দেখি তার ফুয়ায় বিচার কিতা করি। আয়, আয়, বদমাস বুড়ার ফুয়ারে ফোন দেওয়া অইছে। বদমাস বুড়ার ফুয়া গা। কিতা রে বউ? কিতা অইছে? তৈছি বান্ধিয়া। কিতা চাচা? বান্ধিয়া তৈছি। তুমি কিন্তু চাচারে খুব সম্মান করো, আমিও চাচা তুমারে খুব মায়া করি। তুমার বাপে যেতা করছে নষ্টামি, জিকা করো তুমার বাপে কিতা করছে। কিতা বা? আমার বাড়িত আইয়া ডেইলি কু ডেইলি উকি ঝুঁকি, কার জানোর তখন ঝুঁকি আইব ভাতিজা, তুমি জিকাও তুমার বাপরে। এখানে আমার সংসার ভাঙ্গাত লাগলো, কান্তা জিকাও। ও মনাই, মনাই রে। এ? বাপুতে, বাপুতে মিলে আব্বারে মারছইন রে, তুমি জানো। তুমার বাপে মারছইন তারা, তুমার 100 বার উঠি অইছে, আগে আল্লাহ বাদে করো, নিরাই বইছা, তুমি কেনে কোন কারণে আইছো? এক বউ খাইছে, অখন লাগি গেছে আমার গুলো। মানষর বউ খাওয়াত লাগি। মান ইজ্জত তো আমার রাখলা না শেষ। নষ্টামি করতে করতে ভবিষ্যৎ অন্ধকার মনাই মিয়ার। ওগো চাচি, তাইন কিতার লাগি আইন? তুমি কিতার লাগি বেটির কাছে আও? কোন দরকারে গো? আমি জানি না রে ফুত, তুমার বাপ কিতার লাগি আইতা আমার বাড়িখানো, আইয়া আমার সংসারটা ভাঙ্গাইতা কও চাই। নেবানলর ফুরি, নেবানলর ফুরি ভাঙছে না অউ ভাঙবো। ও টেনাইর লগে তারে আঙ্গা দিমু। তোর মাঝেও কিতা ইটিস পিটিসে খেলে। আমি কইতাম পারলাম না, আমারে ঘুমো কিবা আঙ্গা দিরে তুই। ইয়াল্লা! বাবা, তুমি অউ কিতা কও? আমার কত সুন্দর নাদুস নুদুস মারে অউ কালা বেটা বদমাস বুড়া বেটার লগে বিয়া দিতায় কিলা তুমি? ও কোন মুখে তুমি কইলায় আমি মারামু কারে? চাচা রে বা, আমারে জিকাইতে দেও, আমি মাতরাম। আফজল, বানটা খুলিয়া দে। দে। কিতা ও, ও, ভাতিজা, বিচার কর, নষ্ট বুড়ার বান খুলিয়া দে। খুলিয়া দে। নষ্ট দেখি বিচার। কউক্কা, কিতা লাগি, কোন কারণে আইন? ইখানো বুড়া কি বয়সে আইয়া আরো জনর সংসার নষ্ট কররা। নষ্ট করে। শয়তানি করার জাগা পাইরা না। মান ইজ্জত আর রইল না। নষ্ট। হুরুমান থাকি আমারে সাতাইছে। ও হুরুকাল অলা কলম দি বাড়াবাড়ি লাগাইছিল আমার লগে স্কুলো। কিতা বা, স্কুলো কলম দি বাড়াবাড়ি লাগাইছিল। কিতার লাগি আও বেটির ইখানো? নষ্ট। এ? তে হুনো। ই কও। আমি কিতার লাগি না? ই। তে হুনো। কও। আমি রাইতকে ঘুমাইছি, ঘুমানি বাদে দেখি রত্না আমার পালঙ্গর কোনায়। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম, কিতা বে মাইলর বুড়ি? এ মাইলর বুড়ি, ও লক্ষ্মীর বুড়ি গো, অত মায়া করতাম তোরে গো, অত মায়ার রত্না। ও রাইতকাল আরক বেটার পালঙ্গর সামনে কিতার লাগি, পালঙ্গর কান্দা দিয়া কিতার লাগি ইটিস পিটিস করছিলে, আমারে কইলা চাই। আমারে কইলা চাই, আমি কিতা তোরে সুখ দিতে কম দিছি নি? এলা ইতা কিতা কও? তাইন কিতা কইরা অখন আগে বুঝো। চিল্লাইলা। হাছা করি কও, আমার মাইজি রাইতকে তুমার কান্দাত গেছইন নি? এ বেটা, বুঝার আগে ফাল্লাছ কেনে? বুঝতে না নি কাহিনী কিতা? হুনো, রত্নায় আমারে কয়, অতদিন তুমার বউ আছিল, তুমি খবরান্তর লইছো না। অখন তো তুমার বউ মরি গেছে, তে আমার খবরান্তর লইতা পারো না নি? ও মায়ার টানে, ভালোবাসার টানে আমি আই। কিতা কইলে? ইয়াল্লা, ইয়াল্লা, ও কিতা কইলে? আমি বাস লাগিয়া মরি যিমু, এ মাইলর বুড়ি গো। ও মাইলর বুড়ি, তুই রাইতো ভাই বিচে দি গলা করে দাও। ও তার লাগি কই বিচের বাথরুমে দি ধরো। ওগো চাচি বেটি, হাছা করি কও চাইন, তুমি কিতা গেছলায় নি? না রে বাবা, আমি তো তুমার বাড়ির কান্দা কাছে অই গেছি, আমি তো ঘর তনু বারই না। অফ যাও, আগে আল্লাহ বাদে বাবা, নিরাই কও চাই। উত্তেজিত অইবায় না। ঘটনা কিতা? আরক বেটির উপরে মিছা বদনাম তুলিয়া সংসারটা নষ্ট করিও না। দেখরায় নি মন্তাজ চাচা বিশ্বাস মরি যিবা কিন্তু। দূর হ বেটাইন, তুমরা চিল্লাও কিতার লাগি? আসল কথা তো এবো রইছে। আসল কথা কিতা কইলা কইছে? আমি তো কইরাম, কইতে দে, রশি দি ইতা করিস। কইরাম। ও কইরাম, আমি স্বপ্নে দেখছি রত্নায় আমারে অলা কইছে। হ্যাঁ? স্বপ্নে? শয়নে স্বপনে আমি যে তোমায় দেখেছি, অলা না কিতা বিষয়? ইয়া খোদার খালি চুল। বাবা, ও স্বপ্নে দেখছো বেটি আইছে। ই তো বেটি গেছে না রে বাবা। ও তো ভূতনি গেছে, ফেরতনি গেছে, আর তুমার ও স্বপ্নে পাগল করছে। আর তুমি আইয়া অবাদে উকি ঝুঁকি মাররায়, তিনটাটা ফালাইরায়, আরো জনর সংসার অইয়া। ও স্বপ্নে দেখছিলাম, ও কই যে আমার পুরানা সাবেক প্রেমিকা, এর লাগি আমি একটা দায়িত্ব খাটাইছি, যে দেখা করতাম। ও, বুঝছি, বুঝছি। তে স্বপন না আগে কইতায় নাই। আমারে মাফ করি দিস, বউততা মাতছি যে। ও চাচা, তে আর বেজার অইও না, বুঝছো নি? আর তানরে লইয়া যাই আর কি, আর তুমার বাড়িত আইতা না। লইয়া যা, গিরে। বাবা রে বাবা। যা। আরে, স্বপন লইয়া মানষর বাড়ি বাড়ি যাইও না, আটো। চাচা, যাই আর কি। কোন বিপদে বলো? আটো, আটো। স্বপন দেখছে বাড়ি, আর বাস্তবতা করে এই আমার বাড়ি। তুমি মোরে মাফ করি দেও। হে স্বপন দেখছে, আর আমি তো মনে করছি বাস্তব বিষয় লইয়া তাহলে। আমি হাছা মনে করি লিখলাম, কালা দুমা দিয়া যেলা তুমারে আঙ্গা করছি, মন্তাজ আলী ওলা কালা দুমা দিয়া তুমার লগে সংসার করবা।